為著希望這桃園市政府係重視早教，長久大談早教行動聯盟，請民眾13去桃園市政府頭前，要求市政府呢愛同大潭早教指定做暫定个資源地景。另外，中油个三接站這案呢，敢係有替代方案，抑係講改去別个所在來做，乜應該過進一步討論。 環保團體在桃園市政府頭前大聲喊口號，要求摎大潭阿羅蛇指定做暫定資源地景。長久大潭阿羅蛇行動聯盟召集人潘忠政講，照農委會委託个研究報告，大潭阿羅蛇比關新阿羅蛇還較需要保育，希望行政院要求中油盡慢開工。佢兜乜會同相關資料送去臺北高等行政法院，愛用行政訴訟个方式停止執行。 因為現有的第一、第二天然氣接收站，佢个供應量絕對夠。係恁樣个時間，仰般一定會來啊破壞恁樣恁寶貴个藻礁啦。 那一旦這種東西破壞了，那我們留給後代子孫的就只有那個水泥化的東西。 針對環保團體个要求，桃園市海岸管理處講，市政府這下做个研究報告，對愛規劃抑係擴大阿羅蛇保護區个範圍無，愛等報告出來過後，會摎資料提供海洋委員會做參考。 我們會後續會請海洋委員會針對所有的調查報告，會去做所有的一個評估。那後續的評估結果會作為後續我們整個一個藻礁要保護的一個重要的一個參考依據。 環保團體講，舊年大選過後，高雄市政府摎臺南市政府就分別同馬頭山事業廢棄物掩埋場摎龍徛資源地景都指定做暫定資源地景，還過當有名个國際海洋保育組織都宣布大潭阿羅蛇係全球需要做保育个所在。桃園市政府煞還係拿無科學數據來做戰後指定暫定資源地景个理由，希望市政府積極重啟審議審查程序，愛面對問題，毋好引拖時間。客家新聞羅文泰桃園報導。